స్వాగతం ప్రణామాలు. 1వ స్కందం 7వ అధ్యాయం 7వ శ్లోకం చూడబోతున్నాం. ఓం నమో భగవతే వాసుదేవాయ. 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 నారాయణ నమస్కృత్యం నరం చైవ నరోత్తమం దేవీం సరస్వతీం వ్యాసం తతో జయముదీరయేత్. నష్టప్రాయేష్వభద్రేషు నిత్యం భాగవత సేవయా. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్ఠికీ. జయ శ్రీకృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ హరే కృష్ణ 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 హరే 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 రామ హరే హరే. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. కృష్ణ హరే హరే కృష్ణ. సో నిన్న మనం ఈ భగవంతుడి యొక్క ఈ భౌతిక శక్తి మనల్ని ఏ విధంగా అనర్థాలలో పడవేస్తున్నదో, ఆ అనర్థాల నుండి బయటపడటానికి మరి ఈ బాహ్య శక్తి కారణంగానే మనకింత త్రిగుణాతీతమైన తత్వం ఉన్న ఆత్మతత్వం ఇలా భౌతిక కష్టాలన్నీ అనుభవిస్తున్నామని, ఆ తరువాత మరి ఈ జీవుడి యొక్క ఈ కష్టాలన్నీ కూడా మనం ఈ భౌతిక తత్వంతో అనుభవించే ఈ కష్టాలన్నీ కూడా మరి భక్తి ద్వారానే శమింపగలవు. కానీ మామూలు వాళ్ళందరికీ ఈ విషయం తెలియదు కాబట్టి విద్వాంసుడైన వాసుదేవుడు ఈ భగవంతుడికి సంబంధించిన ఈ వేదవాంగ్మయాన్ని రచించడం జరిగింది. తద్వారా జనులందరూ సామాన్యులందరూ కూడా చదివి భక్తి యొక్క ప్రాముఖ్యతను అర్థం చేసుకుని భక్తి మార్గంలోకి వెళ్తారు అనేటటువంటి ఉద్దేశంతో అని నిన్నటి శ్లోకంలో చూసాము. ఈరోజు దానికి కంటిన్యూషన్ గా ఏం చెప్తున్నారంటే, యస్యాం వైశ్రూయమాణాయాం కృష్ణే పరమ పురుషే భక్తిరుత్పత్యదే పుంసః శోకమోహ భయాపహ. సో ఈ వేద వాంగ్మయాన్ని మనం కేవలం విన్నంతనే, శ్రవణం చేసినంత మాత్రానే ఈ శోకము, మోహము, భయము ఇవన్నీ కూడా నశింపజేయడానికే భగవంతుడు మరి నశింపచేస్తూ భగవంతుడి పట్ల ఈ భక్తి భావన శీఘ్రమే ఉత్పన్నం అవుతుంది అని చెప్పి చెప్తున్నారు. ఈ భాగవతాన్ని శ్రవణం చేసినంతనే మరి శోకమో మోహ భయాన్నిటినీ కూడా నశింపజేయడానికి భగవంతుడైన శ్రీకృష్ణుడి పట్ల భక్తిభావం మరి శీఘ్రమే ఉత్పన్నం అవుతోంది అని చెప్పి, అంటే ఈ భక్తిభావం ఉత్పన్నమైతే ఇవన్నీ కూడా నశించిపోతాయని, శోకము, మోహము, భయము ఇవన్నీ. సో ఇవన్నీ నశించడానికి ఈ భక్తిభావం శీఘ్రమే మనలో
ఉత్పన్నం అవుతుంది. ఎప్పుడంటే ఈ వేద వాంగ్మయాన్ని కేవలం శ్రవణం చేసినంతనే. యస్యాం అంటే ఈ వేదాన్ని అంటే ఈ పురాణాన్ని, భాగవత్ పురాణాన్ని వై నిశ్చయంగా శ్రూయమాణాయాం అంటే కేవలం విన్నంత మాత్రానే కృష్ణే పరమ పురుషే శ్రీకృష్ణుడి పట్ల, ఆ పూర్ణ పురుషుడు దివ్య పురుషుడైన భగవంతుడి పట్ల భక్తి ఉత్పద్యతే, భక్తి ఉత్పన్నం అవుతుంది, భక్తి జనిస్తుంది మనలో. పుంస మా జీవుల యొక్క శోకము, మోహము, భయాపహ, భయ ఇవన్నీ కూడా హరించి వేసేటటువంటి భక్తి జనిస్తుంది అంటున్నారు అన్నమాట. సో ఈ వేదవాంగ్మయం నిశ్చయంగా విన్నంతనే ఈ భగవంతుడి గురించి, పూర్ణ పురుషుడి పట్ల భక్తి ఉద్భవిస్తుంది. మరి ఈ లోకం అందరికీ, జీవులకు వాళ్ళ యొక్క శోకము, మోహము, భయాలు అన్నీ కూడా హరింపబడతాయి అని చెప్పి చెప్తున్నారు. సో ఈ భాగవతానికి ఎంత పవర్ ఉన్నదనేది మనకి ఈ శ్లోకంలో మరి స్వయంగా వాళ్ళే చెప్తున్నారు. సో ఇది విన్నంత మాత్రానే వెంటనే దివ్యమైన శ్రీ భగవంతుడి పట్ల భక్తి అనేది వస్తుంది. ఆ తర్వాత అందరికీ కూడా మరి శోకమోహ భయాల నుండి విముక్తి కూడా కలుగుతుంది. సో ఇంద్రియాలన్నిట్లోకి కూడా మరి కర్ణము అంటే చెవి చాలా ప్రభావపూర్ణం అంటున్నారనమాట. చాలా ఎఫెక్ట్ ఉంటుంది మనం వినేవాటి, చూసిన వాటి కంటే కూడా ఒక్కొక్కసారి విన్న వాటికే ఎక్కువ ప్రభావం ఉంటుంది. కాబట్టి మనిషి మంచి నిద్రలో ఉన్నప్పుడు కూడా ఈ చెవి తన కార్యాన్ని తను చేస్తూనే ఉంటుంది. నిద్రలో ఉన్నప్పుడు కనీసం మన చూపు, కన్ను పనిచేయదు, నిద్రపోతూ ఉంటాం. జాగ్రత్తావస్థలో మనిషి శత్రువులను తనను తాను హస్తాలతో రక్షించుకోవడం కూడా చేయగలడు మెలకువ ఉన్నప్పుడు. కానీ నిద్రలో మాత్రం అన్నీ కూడా మరి చెవితోనే రక్షింపబడతాయి. ఏదైనా శబ్దం వస్తే మరి వింటాము, ఉలిక్కిపడి లేవడం జరుగుతుంది కదా. మిగిలినవేవి కూడా ఆ టైంలో సరిగ్గా మరి కన్ను పనిచేయదు, నోరు అది మరి తినడం అనేది కూడా ఉండదు. సో బట్ చెవి మాత్రం శబ్దాన్ని విని వెంటనే రియాక్ట్ అవటం జరుగుతుంది. కాబట్టి ఈ త్రివిధ తాపాల నుండి విముక్తి పొందడం అనేది మరి మనకి పూర్ణత్వం కాబట్టి ఈ విషయంలో శ్రవణానికి చాలా ప్రాముఖ్యత ఉన్నది అని చెప్పి చెప్తున్నారు. నిజానికి అందరూ కూడా ఎల్లవేళలా చింతాక్రాంతులుగానే ఉంటూ ఉంటారు. ప్రతివాడు ఈ మాయా విషయం అని, ఎండమావులు అని ఏదో ఒక వరి ఉంటూనే ఉంటుంది కదా ఎప్పుడు మనకి. బట్ అన్ని వరీస్కి కారణం ఏంటి? ఏదో మనం అనుకున్నది జరగలేదనో, జరగదేమోననో, ఏదో ఒక రకంగా మనకి వ్యాకులత ఇవన్నీ కూడా చివరికి దేనికి దారి తీస్తున్నాయి అంటే మన కామం, కోరిక వల్లే, ఏదో ఒక కోరిక వల్లే ఎప్పుడు చింతాక్రాంతులమై ఉంటాం. అంతేకాకుండా ప్రతి ఒక్కళ్ళు కూడా శత్రువులను తలుచుకుని భయపడుతూ ఉంటారు. ఇవి మరి ఇవన్నీ కూడా ఏమిటంటే భవరోగానికి ప్రాథమిక లక్షణాలు అంటున్నారు. ఫస్ట్ ఈ భవరోగంలో ఉన్న వాళ్ళందరికీ ఇలా భయము, ఆందోళన, ఎప్పుడు ఏదో వ్యాకులత ఉంటూ ఉంటాయి. భాగవత్ సందేశాన్ని మనం కేవలం శ్రవణం చేసినంత మాత్రానే భగవంతుని పట్ల ఈ భక్తిభావం ఉత్పన్నమవుతుంది. ఆ రకంగా అది వచ్చింది, ఆ భక్తిభావం గనుక మనకి లభ్యమైంది అంటే ఈ రోగ లక్షణాలన్నీ కూడా అదృశ్యమవుతాయి అని చెప్పి ఇక్కడ చెప్తున్నారు. సో భగవంతుణ్ణి ఆయన చూశారు, వ్యాసదేవుడు ఆయన దర్శనం అయింది అంటున్నారు కదా. అలాంటి పూర్ణ పురుషుడు శ్రీకృష్ణుడు అని మనకి ప్రస్తుత శ్లోకంలో చెప్పబడుతోంది. ఎందుకంటే ఇక్కడ చెప్పారు కదా మరి శ్లోకంలో పరమ పురుషే అని చెప్పేసి, కృష్ణే పరమ పురుషే. సో ఆయన పూర్ణ పురుషుడు అని ఇక్కడ చెప్పడం కూడా జరిగింది. సో భక్తి యొక్క చరమ ఫలితం, భక్తి ఏర్పడింది అంటే ఏమిటి అంటే భగవంతుడి పట్ల నిజమైన ప్రేమను పెంచుకోవడమే. సో భక్తి అంటే మనం నిజంగా మీనింగ్ చూస్తే ఏమిటి అంటే తప్పనిసరిగా అక్కడ ప్రేమ అనేది ఉండాలి. అది ఎలాంటి ప్రేమ అంటే స్వార్థపూరితంగా నా అనే వాళ్ళు కాబట్టి వాళ్ళ మీద ప్రేమ అనే ప్రేమ కాదు. అది నిజమైనటువంటి ప్రేమ భగవంతుడి పట్లే ఉంటుంది. ఈ భౌతిక ప్రపంచపు ప్రేమలన్నీ కూడా స్వార్థంతో ముడిపట్టుకుని ఉంటాయి. ఏదో ఒకటి ముందు నా అనే పదం ఉంటేనే ఆ ప్రేమ అనేది అవతల వాళ్ళ మీద, మనకి ఫలానా వాళ్ళంటే ప్రేమ అంటున్నామంటే నా పిల్లలను, నా కుటుంబమును, నా తల్లిదండ్రులను, నా సోదరులను, ఏదో ఆ నా అనేది ముందున్నప్పుడే మనకి వాళ్ళ మీద యూజువల్గా అంత ప్రేమ ఉంటుంది. కానీ ఈ భగవత్ ప్రేమ అలాంటిది కాదు. కాబట్టి ఆ భక్తి దాని యొక్క
రిజల్ట్ ఏమిటి అంటే ఆ ప్రేమ అనేది భగవంతుడి మీద ఏర్పరచుకోవడం. సాధారణంగా ఈ ప్రేమ ఈ ప్రపంచంలో స్త్రీ పురుషుల నడుమ మధ్య ఉన్న సంబంధానికి ఉపయోగిస్తూ ఉంటారు. ఆ ఒక్క పదమే మరి శ్రీకృష్ణుడు జీవుల నడుమ గల సంబంధాన్ని యాక్చువల్గా నిజంగా భగవంతుడికి భక్తులకి ఉన్న సంబంధాన్ని సూచిస్తుంది. భగవద్గీతలో జీవులందరూ కూడా మరి ప్రకృతిగా వర్ణింపబడ్డారు. అలాగే సంస్కృతంలో ప్రకృతి అంటే కూడా స్త్రీలింగం, యూజువల్గా పురుషలింగం ఉండదు ప్రకృతికి. భగవంతుడు మాత్రం ఎప్పుడు పురుషుడనే వర్ణిస్తూ ఉంటారు. కాబట్టి జీవుడు భగవంతుడు మధ్య ఉన్న సంబంధం కూడా స్త్రీ పురుషుల నడుమ సంబంధం లాంటిది. కాబట్టి భగవత్ ప్రేమ అనే పదం కూడా అత్యంత సమంజసం అని చెప్పి ఇక్కడ చెప్తున్నారు. బట్ ఏది ఏమైనా మన స్వార్థం కోసం కాకుండా ఆ భక్తిభావంతో భగవంతుడి మీద ప్రేమన కృతజ్ఞతాభావం కూడా అనుకోవచ్చు. సమస్తాన్ని ఇచ్చిన భగవంతుడి మీద మనకి ఇంకెంత ప్రేమ ఉండాలి మరి. అలాగే మరి అన్నీ మనకి ఇస్తున్నారనే భావంతోనే చిన్నతనం నుండి మనకి తల్లిదండ్రుల మీద కూడా భక్తి ప్రేమ ప్రేమ అంటే భక్తి ప్రేమ గౌరవం ప్రేమ అంటే భక్తి అని నిర్వచించవచ్చు. భక్తి అంటే గౌరవం ప్రేమ. సో మన పెద్దల పట్ల మనకు అది ఉంటుంది, గౌరవం ప్రేమ, అది భక్తి కదా. భక్తి ప్రేమతో కూడుకున్న గౌరవం. సో మన తల్లిదండ్రుల పట్ల ఉన్నప్పుడు ఆ తల్లిదండ్రుల్ని ఇచ్చిన భగవంతుడికి మనకి తినడానికి అన్నీ, ఉండడానికి ఇల్లు, మనకు అవసరాలన్నీ తీరుస్తున్నారని చిన్నప్పటి నుంచి మనం చూస్తున్నాం. కాబట్టి మనకు ఆ తల్లిదండ్రుల పట్ల కృతజ్ఞతాభావం ప్రేమ ఉంటుంది. కానీ మన కళ్ళ ముందు మనకి భగవంతుడు కనిపించకపోయినా ఆ తల్లిదండ్రుల్ని ఇచ్చింది మరి ఈ అసలు మనం ఎప్పుడు ఒక నిమిషం కూడా ఆలోచించం. మనం ఒక్క క్షణం గాలి లేని ఉండలేం. మరి ఈ గాలి ఇచ్చిన భగవంతుడికి, నీరిచ్చిన భగవంతుడికి, తల్లిదండ్రులనే ఇచ్చిన భగవంతుడికి, ఈ చైతన్యాన్ని ఇచ్చిన భగవంతుడికి, ఈ బుద్ధిని ఇచ్చిన భగవంతుడికి మనం ఎంతగా కృతజ్ఞులమై ఉండాలి, ఎంతగా భక్తిభావంతో ఉండాలి, ఎంతటి ప్రేమతో ఉండాలి. సో అది కూడా ఒక కారణం. సో భగవత్ ప్రేమ భక్తికి చిహ్నం ఏమిటి అంటే మరి అది భగవంతుడి పట్ల ఈ ప్రేమే అని చెప్పి, ఈ ప్రేమను పెంచుకోవడమే భక్తి యొక్క చరమ ఫలితం. సో దాని ఎండ్ గోల్ ఏమిటి అంటే భక్తిని పెంచుకున్నప్పుడు భగవంతుడి పట్ల ఆ ప్రేమను పెంచుకోగలుగుతాం. సో ఈ భగవత్ ప్రేమ మరి ఆ భగవంతుని గురించి శ్రవణంతో ప్రారంభం అవుతుంది. దేని మీదైనా ఆసక్తి విన్న కొందికి పెరుగుతుంది. తినగా వేమ రుచిగా ఉంటుందని కూడా పద్యం ఉంటుంది కదా. సో అలా మనకి ఎంత ఇష్టం లేదనుకున్నా మనం వింటున్నప్పుడు ఏ విషయం మీదైనా ఆసక్తి పెరుగుతుంది. అందుకని భగవంతుడిని గురించిన శ్రవణంతోనే ఈ ప్రేమ భక్తి అనేది ఆరంభం అవుతాయి. ఆయనను గురించి శ్రవణం చేయవలసిన విషయాల్లో ఆయనను గురించి శ్రవణం చేయడానికి రెండిట్లో ఏం భేదం లేదు. భగవంతుడెంతో ఆయనను గురించి శ్రవణం చేయడం కూడా అంతే అంటున్నారనమాట. సో భగవంతుడు పూర్ణ పురుషుడు కాబట్టి ఆయనను గూర్చిన శ్రవణానికి ఏమాత్రం భేదం లేదు అంటున్నారు. అందుకని ఆ కారణంగా భగవంతుని గురించి శ్రవణం చేయటమే శీఘ్రంగా మనకు మరి ఈ దివ్య మంత్రోచ్చారణ విధానం ద్వారా ప్రత్యక్ష సంబంధం పొందడం అని భావం. అత్యంత శక్తివంతమైన ఈ దివ్య శబ్దం ఇంతకు ముందు చెప్పినట్లుగా భౌతిక కష్టాలన్నిటినీ కూడా శీఘ్రమే తొలగించగలదు. ఇదివరకు చెప్పినట్లు జీవుడు భౌతిక సంగత్వం వల్ల మరి అన్ని కష్టాలను సృష్టించుకుంటున్నాడు. ఈ భ్రాంతిలో మరి ఈ భ్రాంతి అయిన జగత్తే నిజం అనుకుంటున్నాడు. ఇటువంటి అభూత క్లిష్టత్వం చేతనే మరి జీవులందరూ కూడా భ్రాంతి చెందుతున్నారు. కాబట్టి మానవ జన్మలో ఉంటూ అలాంటి భ్రాంతిలో మరి ఎన్నో సిద్ధాంతాల రూపంలో భగవంతుడికి జీవునికి గల ప్రేమమయ సంబంధాన్ని ఈ భ్రాంతులు, ఈ మోహం కూడా సెపరేట్ చేస్తోంది భగవంతుడి నుండి జీవుల్ని. కాబట్టి మానవుడికి ఉన్న ప్రేమ సంబంధం కూడా విభజింపబడుతోంది అంటున్నారు. ఈ భ్రాంతి వల్ల, మోహం వల్ల భగవంతుడి సంబంధాన్ని వదులుకోవడమే కాకుండా మనిషికి కూడా మరి సంబంధాలు తెగిపోతున్నాయి, కలహాలు పెరుగుతున్నాయి. కానీ ఈ భాగవత శ్రవణాన్ని గనుక మనం చేసినట్లయితే మరి ఈ భౌతిక క్లిష్టత్వం అంతా కూడా నశించి సంఘంలో కూడా నిజమైన శాంతి నెలకొనగలదు. ప్రపంచం అంతటా కూడా రాజకీయ నాయకుడు
నాయకులందరూ ఇలాంటి శాంతినే మరి అందరూ వాంఛిస్తున్నారు. రాజకీయ నాయకులు ఇద్దరు మనుషుల నడుమ, రెండు దేశాల నడుమ సామరస్యాన్ని వాంఛించినా కూడా అదే సమయంలో వాళ్ళు భౌతికత్వానికి ఆకర్షితులు అవుతున్నారు కాబట్టి భ్రాంతి భయాలు వాళ్ళల్లో ఎప్పుడు ఉంటున్నాయి. ఈ భౌతికత్వంతో అటాచ్మెంట్ ఉన్నంత కాలం ఈ భ్రాంతులు మోహాలు భయాలు ఉంటూ ఉంటాయి. కాబట్టి వాళ్ళు నిర్వహించే ఎన్ని శాంతి సమ్మేళనాలు పీస్ కాన్ఫరెన్సెస్ చేసినా మానవ సంఘంలో ఈ శాంతి అనేది ఉండదు. భగవంతుణ్ణి గురించిన భాగవతంలో చెప్పబడిన విషయాన్ని మనం శ్రవణం చేస్తేనే అలాంటి శాంతి అనేది మనకి లభిస్తుంది. కాబట్టి ఏమంటున్నారంటే ఇక్కడ ఈ రాజకీయ నాయకులు ఈ శాంతి సమ్మేళనాలు వందలాది సంవత్సరాలు నిర్వహించుకున్నా సరే వాళ్ళకి ఈ శాంతి అనేది దొరకదు. శ్రీకృష్ణ భగవంతుడితో మనకి నిత్య సంబంధం పునఃస్థాపించుకోవాలనే స్థితిని మనం చేరుకోనంత వరకు కూడా మరి మనకి దేహాత్మ భావన పోదు అంటున్నారు. సో అలా భయంతోనే మరి భ్రాంతితోనే జీవితం కొనసాగుతుంది. కాబట్టి ఇది సో భగవంతుడి యొక్క ఈ ఉనికికి మరి ఎన్నో నిదర్శనాలు కూడా ఉన్నాయి. ఈ ఎన్నో పూరి, నవద్వీపం, బృందావనం ఇలాంటి ప్రదేశాల్లో భక్తుల అనుభవాల ద్వారా కూడా ఎన్నో నిదర్శనాలు ఉన్నాయి. ఈ కౌముది నిఘంటువులో కూడా శ్రీకృష్ణుడు అనే పదానికి యశోదాతనయుడు, పరబ్రహ్మం, దేవదేవుడు అని ఎన్నో పర్యాయ పదాలు కూడా ఇచ్చారు ఆ కృష్ణ అనే పదానికి. అంటే దేనికి చెప్తున్నారంటే ఇదంతా వేదవాంగ్మయం అయిన భాగవతాన్ని విన్నంతనే మనిషి భగవంతునితో ప్రత్యక్ష సంబంధాన్ని పొందుతాడు. చివరికి చెప్పే పాయింట్ అదన్నమాట. ఇదంతా కూడా చెప్పి ఇది వింటే మరి ఇదే మనకి శ్లోకంలో కూడా చెప్పిన పాయింట్ ఇది. భగవంతుడితో ఆ సంబంధాన్ని పొందుతాడు. తరువాత భౌతిక క్లేశాలను, భయాన్ని, భ్రాంతిని కూడా వీటన్నిటినీ కూడా దాటుకుని పూర్ణత్వాన్ని పొందుతాడు. సో భాగవతాన్ని మనం నమ్రతతో శ్రవణం చేసినప్పుడు మనిషికి ఇవన్నీ కూడా చక్కని నమ్రతతో శ్రవణం చేసిన మనిషికి ఇవన్నీ కూడా చక్కని పరీక్షలు అంటున్నారు. అంటే ఇవన్నీ నమ్రతతో శ్రవణం చేస్తూ ఉన్నప్పుడు ఇవన్నీ వచ్చినా కూడా వాళ్ళు ఈ భ్రాంతులు భయాలన్నిటినీ కూడా వాళ్ళు దాటగలుగుతారు, అటువంటి పరీక్షలు ఎదురైనా సరే అంటున్నారు. కాబట్టి మళ్ళీ ఇంకొకసారి శ్లోకం మీనింగ్, యస్యాం వై శ్రూయమాణ, తప్పనిసరిగా ఈ వేదాన్ని విన్నప్పుడు కృష్ణే పరమ పురుషుడైన దివ్య పురుషుడైన శ్రీకృష్ణుడి పట్ల భక్తి ఉత్పత్యతే, భక్తి జనిస్తుంది. పుంస లోకంలో వాళ్ళ లోకమంతటికి కూడా శోకము, మోహము, భయాలు హరించిపోతాయి, హరింపబడతాయి అని చెప్తున్నారు. సో ఇది ఈరోజు శ్లోకం. క్లాస్కి వచ్చినందుకు అందరికీ ధన్యవాదాలు. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్యైవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో